중국에서 유행하고 있는 마이코플라스마 폐렴이 한국에서도 기승을 부리고 있습니다. 초기에 몸살과 고열이 동반되면서 독감 증상과 비슷한데 어린이들을 중심으로 발병이 늘고 있어서 주의가 필요합니다. 배삼진 기자입니다. 병원에 어린이들이 가득합니다. 영유아부터 어린이까지 주로 10살 미만의 아이들입니다. 계절성 감기에 독감은 물론 최근에는 마이코플라스마 폐렴까지 겹치며 어린이 환자가 많아진 겁니다. 지난달 넷째 주 기준 세균성 급성 호흡기 감염증 입원 환자 280명 중 270명이 마이코플라스마 폐렴균에 감염된 것으로 나타났습니다. 전국 218개 병원급 의료기관에서만 파악된 것으로 일반 소아과 의원까지 넓히면 환자는 더 많을 것으로 추정됩니다. 마이코플라스마 폐렴은 독감 초기와 비슷하고 몸살과 고열이 나타나는 특징을 지니는데 독감이나 코로나19에 중복 감염된 경우까지 나타났습니다. 호흡기 증상이 있다면 독감 검사를 받고 독감이 아닌 경우 엑스레이를 찍어 폐렴 동반 여부를 확인할 수 있습니다. 지속 기간이 3, 4주로 긴데 약으로 버티다 증상이 심해져 입원하는 아이들도 생기고 있습니다. 우리도 굉장히 위중한 상황인데 환자들이 계속 더 많이 발생한다고 4분의 1만 더 늘어나도 별거 아닌 감기 때문에 안 좋은 일이 생길 수 있는 그런 아이들이 있습니다. 마이코플라스마 폐렴은 3, 4년마다 유행하는데 최근에는 항생제 내성이 생긴 균주가 유행하면서 약을 써도 안 듣고 치료 기간도 더 길어졌습니다. 예방을 위해서는 마스크 착용과 손 씻기 등 개인 위생 수칙 준수가 무엇보다 중요합니다. 연합뉴스 TV 배삼진입니다.